నువ్వు ఇచ్చిన వాడివి, ప్రేమించిన వాడిని ఎందుకు ఇవ్వలేకపోయావు? ఎందుకంటే అక్కడ నీ చెల్లి ఆత్మహత్య ప్రయత్నం చేసింది, హాస్పిటల్లో సాగు బతుకుల మధ్య ఉంది. అసలైన జంతువు నీవురా. పెద్ద పెద్ద యూనివర్సిటీలో, అసలు యూనివర్సిటీలో మా కులాలు దూరంగా ఉండాలని మా కులాలను బూతుల్లో పదే పదాలుగా అసలు యూనివర్సిటీలో నీకేమైంది? వాసం లాగేస్తుంది. అసలు యూనివర్సిటీలో మా కులాల వాళ్ళు దూరంగా ఉండాలని మా కులాలను బూతులకు ప్రత్యేకంగా మొత్తం వచ్చిన